잘 가라 인연아. 글쎄 인연이 며칠 후면 다짜고짜 미련 없이 떠난대요. 사정을 해도 소용없고 붙잡아도 막무가내군요. 게으른 놈 옆에서 치닥거리하느라 손에만 봤다며 보따리 싼다고 하잖아요. 생각해보니 약속 날짜가 되었구먼요. 1년만 계약하고 살기로 했거든요. 앞에 간년보다는 낫겠지 하고 먹여주고 입혀주고 잠도 같이 잤는데 이제는 떠난대요. 글쎄. 2년이 가면 또 다른 년이 찾아오겠지만 새년이 올 때마다 딱 1년만 살자고 찾아오는 년이지요. 점들어 더 살고 싶어도 도리가 없고 살기 싫어도 1년은 살아야 할 년이거든요. 동서고금 남현호서 어느 누구에게나 찾아오는 년입니다. 올해는 모두들 불경기라고 날리고 지친 가슴에 상처만 남겨놓고 2년이 이제는 간대요. 글쎄 2년은 다른 년이겠지 하고 얼마나 기대하고 흥분했는데 살고 보니 인연도 우리를 안타깝게 해놓고 간답니다. 늘 새년은 좋은 년이겠지 하고 큰 희망을 가지고 새살림을 시작해보지만 지나놓고 보면 먼저 간 년이나 갈 년이나 별 차이가 없답니다. 어떤 년은 평생에 잊지 못할 좋은 추억을 남기고 가고 또 어떤 년은 두 번 다시 쳐다보기 싫고 꼴도 보기 싫은 년도 있지요. 한평생 살다 보면 별 년들이 다 있지요. 애인같이 좋은 년, 원수같이 도망간 년, 살림 거덜내고 가는 망할 년도 있고 정신을 못 차리게 해놓고 떠난 미친 년도 있었답니다. 이별의 덕담을 나누며 술잔을 기울여야 할 시간도 이제 며칠밖에 없군요. 남은 날이라도 곧 떠날 년과 마무리가 잘 되었으면 합니다. 2년 전년 살아봐도 특별한 년이 없네요. 그래도 내년은 좋은 년이 되기를 기대하며 설렘으로 새년을 맞이합시다.